นะครับ ท่านผู้ชมทุกๆท่าน วันนี้ก็จะมาตามเลขความฝันนะครับ ของอาจารย์อ๊อดนะครับ งวดของวันที่ 1 ธันวาคม ปี 2568 นะครับ ท่านผู้ชม ขณะนี้อาจารย์อ๊อดท่านก็อยู่ในห้อง น้องนุกนิกเข้ามา ฝากกดไลค์ กดแชร์ กดติดตามช่องของอาจารย์อ๊อดพาเฮงนะครับ ซึ่งท่านก็ได้ทำช่องเป็นของตัวเองนะครับ ท่านผู้ชมนะครับ เป็นกำลังใจให้ท่านด้วยนะครับ เลขความฝันของอาจารย์อ๊อดนะครับ งวดที่ผ่านมาไม่เข้า งวดที่แล้วเข้าบนล่าง เอ๊ะ เลขพ่อเพิ่งพลาดงวดเดียวเลยเนาะ ส่วนมากจะตีลังกาขึ้น บ่เป็นหยังท่านผู้ชม ไม่เป็นไรนะครับ มีพลาดได้ แต่ว่าช่วงก่อนหน้านั้นก็มีกลับหัวกลับหาง จนในที่สุดงวดที่แล้วเข้าบนล่าง 89 กับ 97 เอ้ย 89 87 อ่ะ โอเคนะครับท่านผู้ชม สวัสดีครับ พ่อสวัสดีพ่อ สาธุ เอฟซี อ่ะ โอเค เดี๋ยวมื้อนี้มาฟังความฝัน เพราะว่า มาคืนแรกซ้ำปังๆเด้อ มักจะฝันแรกๆเนาะพ่อเนาะ คืนแรกโดยมากฝันเนี่ยมันสิฝันเป็นไปๆแล้ว เดี๋ยวผมขออนุญาตนะครับท่านผู้ชม เดี๋ยวปิดไมค์ให้พ่อเล็กน้อยก่อน ลืม เดี๋ยวพ่อ เดี๋ยว เออ ตรงนั้นเหรอพ่อ เพราะว่าฝันแรกของพ่อนี่มักจะแม่นมาก ครับ โดยมากคืนแรกนี่มันสิเข้า มันคือเขาสิมาย้ำ แบบว่างวดต่องวดนี่มันต้องย้ำเลยเด้ ถ้าบ่ได้งวดต่องวดนี่ อีกโดนพุ้นเด้ จั่งงวดหว่างหั่น งวดหว่างหั่นอันที่จริงน่ะ ที่ผมก็โทรบอกเอฟซีอยู่ดอกว่าให้ตีเอาความฝันแหน่ แต่ว่าเขาหังมันก็คือว่าล่ะเนาะ ว่าความฝันของผมงวดสุดท้ายผมฝันเห็นคนมา เห็นพวกผู้หญิงมา สิเฮ็ดอิหยังผมจักอย่างนี่ล่ะ บัดนี้พันนายหลวงเฮานี่นะ รอ 10 เฮานี่มานั่งกั้นเลยซั่นเด้ มาไล่เขาหนีซั่นเด้ บัดนี้ก็ ผมก็เว้าถามว่าอิหยังเนาะ ผมก็บ่ฮู้จักตีเลขเนาะ ก็เลยถามว่าเอฟซี เพิ่นก็บอกถามเพิ่นว่าอายุเพิ่นเท่าไหร่วะ 73 ปีเด้ ว่าซั่นว่าอายุเพิ่นเนาะ แม่นบ่ล่ะ บัดนี้เฮาก็เลยลืมไปเลย บัดสิออกมาออก 37 โตกลับข้างล่างเฉยตุ้ย เห็นบ่ นั่นล่ะ มันบั้งมันเผลอ แต่ว่าบั้งเนี่ย ถ้ามีเปลี่ยนแปลงคือจั่งงวดหว่างหั่นก็สิมาย้ำให้ฟังครั้งสุดท้ายอีกเทื่อหนึ่งเนาะ แม่นบ่ แม่น บัดนี้มางวดนี้มันก็แปลกอยู่เด้ ที่ว่ามันแปลกนี่มันแปลกแบบไหน ไปจับปลาข่อนเนี่ยงวดนี้ บัดนี้ไปจับปลาข่อน ปลาข่อนนี่พวกปลากระดี พวกปลากระดี พวกปลาหมอนี่ ตายหลายหลาย ตายในบวกน้ำนี่บ่เอา พวกซุมปลาตายนั่นบ่เอา พวกปลาน้อย บัดนี้เอาปลาดุก ภาษาไทยเขาเอิ้นข่องนี่ เอิ้นอิหยัง เอิ้นตะข่องติ เขาเอิ้นหยังล่ะ ก็เอิ้นข่องล่ะ เอิ้นข่องคือกันล่ะเนาะ แม่น นั่นแหละ บ่แม่นกระสังเนี่ย ถ้ากระสังมันสิยาวเนาะ แม่นบ่ แม่น อันนี้ตะข่องขึ้นมา นั่นแหละ จับปลาดุกใส่ข่อง ก็ส่ำนั่นแหละ น้อยๆเอง นี่แหละบั้งมันสิเป็น จับปลาดุก ปลาดุกบ่ตายเด้อครับบัดนี้ ปลาดุกบ่ตาย ใส่ข่อง มันเป็นหยังบัดเนี่ย ปลาเนี่ย ปลาตัวนี้ ปลาบ่แม่นปลาเก็ดเด้ แต่ว่าแต่เก่าเนี่ย ผมตีเลขกับพ่อเนี่ย แต่ว่าเจ้าก็เคยตีปลาเจ็ดปลาแปดเนาะ เออ เนาะ แม่นบ่ แต่ว่าปลางวดนี้บ่มีเจ็ดนะครับ ปลาบ่มีเจ็ด เพราะว่ามันบ่มีเจ็ดแหม เออ ปลาดุก มันเป็นปลาดุก ผิวเรียบ ผิวเรียบ ก็ตีเป็นแปด 100 เปอร์เซ็นต์เลย เออ แต่ว่าไอ้ซุมปลาเจ็ดนั่น ไอ้จั่งปลากระดีมันเป็นเจ็ด แม่นบ่ล่ะ ปลาหมอเป็นเจ็ด พันบ่เอา แม่นบ่ล่ะ มันตาย มันตาย ย้านมันเน่าว่าซั่นเนาะ ว่า โอ้ย เจ้าของอยู่ไกล เอาไปมันสิเน่า ก็เลยจับมาตั้งแต่โตเป็น เอาแต่ปลาดุกโตเป็น ครับ นี่แหละ เอาปลาดุกตัวเป็นเข้า เอาปลาดุกตัวเป็นเข้าข่อง มานี่ตีเลขเบิ่ง อำพลตีแม่นอยู่แล้ว พ่อตีก่อน พ่อลองตีเบิ่ง โอ้ย ผมก็บ่ฮู้จักว่าสิว่าจั่งใด ข่อง คำว่าข่อง จักสิตีเป็นจั่งใดว่าข่องนี่นะ นี่แหละมันตีบ่ออกแต่ข้องนี่ล่ะ ข้องนี่บ่เคยตีจักเทื่อนี่ มันเป็นปากเป็นนี่ อุ้มลุ่ม ปลาดุกหลายตัวบ่ที่พ่อเอาเข้า ปลาดุกน่ะมันหลายตัวอยู่ หลายตัว ปลาดุก เออ หลายตัวเอาเข้าข้อง ข้องนี่ อันหนึ่ง ข้องนี่ เฮาสิตีเป็นหยังซั่นได้ว่าเนี่ย ข้องนี่ น้ำหนัง น้ำศูนย์บ่ ข้องมันกับปากมันเป็น มันก็ปากกลมๆมนๆเนาะ แม่น ก็คือปากโอ่งเนาะ แม่นบ่ ข้องอันหนึ่ง เออ หรือสิเป็นหนึ่ง หรือสิเป็นศูนย์ จังซั่นก็จังซี่แล้วพ่อ เอาปลาเข้าข้องเนาะ ข้องก็อันหนึ่งเนาะ 108 แล้ว เลี้ยงไปหาปลาเลย ข้องอันหนึ่ง หนึ่ง ปากข้องก็กลมๆ เป็นศูนย์ ปลามาเข้าที่หลังเป็นแปด เป็นแปด ปลาแปด หนึ่ง 108 108 เออ ถ้าเขาตัดเขาก็ตัด 80 กับ 181 เนาะ แม่นบ่ แม่น เอาแบบตรงๆสิ เอาแบบตรงๆง่ายๆเลยเนาะ 108 เออ แม่นอยู่ นี่คือ นี่คือมันฝันน้อยเดียวโพด มัน ถ้าสิเป็นอีหยังนี่ มันสิเป็นน้อยเดียวจังซี่ล่ะ มันก็ชอบแปลกเด้ มันเป็นน้อยๆ 108 แต่ว่าเรื่องความฝันนี่ผมว่ากำลังมีงวดว่าหั่นล่ะเนาะ ที่ผ่านเนาะ แม่น ต้องนั่งกับเขาตลอดเลย นอกนั้นเข้าตลอด ว่าตั้งแต่เฮาตีถืกผิดหรือตีถืกเท่านั้นล่ะ ตีลงหัวลงหางเนาะ กับมันสิตลบเนาะ แม่นบ่ จากหกกลายเป็นเก้าจังซี่เนาะ แม่นบ่ล่ะ แม่น จากเก้า ครับ กลายเป็นหกจังซี่ มันก็ นอกนั้นก็ตีลังกามาตลอดเนาะ จนในสุดงวดที่แล้วก็เข้าบนล่างเต็มๆเลย เออ บัดนี้มา แต่ก็มางวดนี้หลุด หลุดเลย แต่ก็บ่ได้หลุดแต่อาจารย์ออดเลย ก็หลุดหลายทีคือกันเด้ เออ แม่นบ่ หลุดหมดคือกันเด้ โอ้ย หมดนี่ผมก็พอตะเลขออก ผมห่วงเอฟซีจนว่า โอ้ย ตายแล้วเนาะ ว่า โอ้ย งวดนี้ ก็บ่มีไผอยากผิดหวังอะเนาะ มันก็บ่มีอยากผิดหวัง อยากได้โชคกันทุกคน มันเฮ็ดจั่งใดได้ แต่ว่าถ้ามันในเมื่อมันเป็นจังซี่ก็จักสิว่าจั่งใดเนาะ ก็ต้องสู้ต่อ ฝันแรกของอาจารย์ออดนี่ ที่ผมทายมาเรื่อยๆนี่ งวดบางหันบ่เข้า งวดนี้ผมว่ามาเต็มๆบนล่างแท้ ระวังให้ดี 108 นะครับท่านผู้ชม 108 ให้ระวังให้ดี ถ้าบ่ล่างก็บนล่ะ ถ้าตัดสองตัวออกมาเนี่ย ถ้าบ่บนก็ล่างล่ะเนาะ แม่นบ่ แม่น คิดว่า เพราะฝันแรกของงวดนี่ตลอดเลยที่พ่อฝันมา ตรงตัวเลย 108 108 ข้องเนี่ยนะ ไอ้น้ำข้องเนี่ยนะ ถ้าเอฟซีผู้ไหนตีข้องเป็นก็ ถ้าตีหนีจากนี่ก็ ให้คอมเมนต์บอกเนี่ยเนาะ คำว่าข้องนี่เนาะ ครับ คำว่าข้องนี่ ตีเป็นอีหยัง นี่แหละ ให้เอฟซีเพิ่น ผู้ลางคนเพิ่นก็ตีเก่งเด้ เอาปลาเข้าข้อง แต่ว่าน้ำนี่บ่หลายดอกครับ น้ำเป็นแบบลักษณะแบบว่าบวกคุยนอนเลย พ่อลืมอีหยังบ่ เอาปลาเข้าข้อง ลืมมือจับบ่ เออ เนี่ย มือห้านะ มือห้า บ่แม่นสิ 158 มือก็ห้า จับกับปลา เอาจังซี่ ปลาบ่ตายเด้เนาะ ปลาบ่ตาย ปลาเป็น ปลาบ่ตาย ผมว่าเป็นข้องอันหนึ่งเนาะ ปากข้องก็เป็นศูนย์ ปลาก็แปด 108 มือห้า ได้ฮอดเลขสองตัวอีก มือห้า ห้ากับแปดเลย มือจับปลานี่ เอามา 108 กับ 58 เอามาใส่ 85 นำเลยเนาะ แม่น นี่ก็ตีกับพ่อแบบนี้ล่ะ ที่ว่าเข้าบนล่างนี่ก็ตีกันสองคนอยู่จังซี่ล่ะ กับความฝันพ่องวดนั้น งวดก่อนน่ะ งวดบางหันเนาะ งวดก่อนนี่เนาะ แม่น 89 กับ 87 น่ะ เออ นั่นแหละ พ่อก็ว่าปลากับแปดเอาเข้า ปลาอยู่ในป่าเข้า ในป่าเข้ากับ เออ 89 89 เออ ผมก็ว่ามันมีเจ็ดก็ได้ 87 เออ แล้วงวดนี้มาตีใส่กันอีกเหรอ เออ เอา ข้องอันหนึ่ง ตัวว่า 85 เนาะ แม่นบ่ ตัวว่า งวดนี้ 85 อีกคู่หนึ่งเนาะ มือพ่อเอามือไปส่วนปลาอยู่แล้วนี่ 58 แน่นอน เออ แต่ว่าเฮามองเลขสามตัวนี่ พ่อคิดว่ามีข้องอันหนึ่งแล้ว ข้องอันหนึ่ง ปากมันกลมนำ เออ ปลาบ่มีเกล็ด มันเป็นปลาดุกหมดเนาะ เออ มันไปเป็นปลาดุก แต่ว่าปลาเกล็ดน่ะ ตีเป็น บ่เอา แปดเลย คือว่าโตมันมีเกล็ดนี่ เป็นแบบพวกปลาหมอ ปลากระดี พวกปลาอันนี้ คือตายหมดแล้ว มันตาย มัน เฮาบ่เอา เคลียร์ถิ่มเบิด คือปลาดุกต้องบอกท่านผู้ชมก่อน เออ ปลาดุก บัดนี้บ่มีเกล็ดเด้ เออ เราก็มาจับเอาปลาดุก แต่ว่าบ่มีปลาคออยู่ในบริเวณนั้น บ่มีปลาคอเลย ในบริเวณบวกหนองน้ำนั่น บ่มีปลาคอ ก็ส่ำนั้นเองแหม นี่แหละก็ว่าผิดสังเกตว่าก็สิว่าบ่มีเกล็ดนี่ หรือว่าเขาสิตีเป็นเจ็ดก็เรื่องของเอฟซีเนาะ แต่ว่าเขาตีปลาตัวนี้มัน ปลาคือแปดเลย เพราะว่ามันบ่มีเจ็ด ปลาแปดไปเลย มันบ่มีเจ็ด แปดขาดตัวเลย แปด เออ นี่แหละ ผมก็ตีว่าเป็นแปดเนี่ย วันนี้มันแปดเนี่ย มันสิแปดหยัง เอา ถ้ามันเป็น 85 ก็คือมือ มือจับ จับปลา วันนี้ถ้าสิตีไปใส่ของใส่ปลา ของก็อันหนึ่ง แม่นบ่ล่ะ แม่น ปากกลมๆ ปลาก็ยัดลง เออ มันก็สิเป็นหนึ่ง หนึ่งตั้งไว้ ศูนย์อยู่เทิง ปลายัดลงเป็นแปดเนาะ ได้สามตัวเนาะ ตัวนี้เนาะ มานี่มาตีปลากับมือจับอีก แม่น อันนี้ชุดนี้เป็นห้ากับแปดเนาะ แม่นบ่ แม่นครับ เออ พ่อ โอ้ย เออ ผมก็ตีง่ายเลยล่ะเนาะ แม่น แต่ว่านี่แหละคำหมายก็คือว่าไอ้เรื่องของเท่านั้นล่ะ เฮาข้องใจ แต่ว่าเฮาตีไว้ว่าเป็นหนึ่งไว้เนาะ แม่นบ่ เฮาบ่ฮู้ว่านำของมันสิเป็นหยังเนาะ แม่นบ่ เฮาฮู้ว่าแต่มันเป็นอันหนึ่งเนาะ เฮาก็ตีอันหนึ่งเลยเนาะ แม่นบ่ นี่เนาะ แม่นบ่ เออ นี่ตีแบบนี้ก็ ตีง่าย ๆ ตีง่ายๆ แบบนี้เข้า เข้าใจง่าย บ่ซับซ้อนนำ บ่ ถ้าตีไปหลายก็ไปหลายเนาะ แม่นบ่ล่ะ แม่น นี่ล่ะ เอฟซีก็ให้พิจารณาเอาเรื่องตัวนี้เอา ว่าของเนี่ย เพราะว่าพ่อก็บ่เก่งทางตีเลข จักสิว่าจั่งใด๋ ลางเทื่อพ่อก็ตีเข้าคือกันเนี่ย เออ ตี ลางเทื่อก็ตีเข้าคือกันล่ะ แป๊ะเปียะคือกันล่ะ คือว่าโดยมากผมฝันนี่มันสิบ่เลิกเด้ ความหมายสิบ่อยู่เลิกเลย แต่ว่าเฮาหังตี เออ เฮาหังตีเลิกไปเองเนาะ แม่นบ่ล่ะ เฮาตีไปเลิกเอง บัดนี้มันก็เลยกลายเป็นว่าเฮาก็ เป็นจั่งใด๋ก็เลยกลายเป็นแบบว่าเฮาก็ตีขวมตีกายไปเลย มิฉะนั้นเฮาก็ต้องตีเอาให้มันได้พอดีพอดีว่ามันอยู่ตื้นๆ เนี่ย แค่ตื้นๆ นี่เอาให้ได้นี่ ง่ายๆ ง่ายๆ นี่ เรื่องเลขเรื่องเบอร์นี่ เอฟซีก็สู่ผู้สู่คน มื้อวันศุกร์น่ะ ผมสิบอกว่ามันเป็นมื้อเปิดโชค เปิดดวง เปิดราศีของเป็นปี ปีทั้งปี ปีหนึ่งมีหนเดียวคือวันศุกร์ขึ้น 1 ค่ำ เดือนสิมานี่ มันถืกเดือนหยัง แต่ว่าเดือนนี้มันเป็นเดือนนี้อยู่แล้ว เดือนนี้เดือน 11 อยู่แล้ว มันบ่ทันเบิดแม่นบ่ นี่วันที่ 20 อันนี้ 10 อันนี้ 11 เออ นี่ วันศุกร์ อันนี้เดือน 12 ตัวหนึ่งนะ ผมจะบอกว่า นี่วันศุกร์ที่ 21 นี่ ขึ้น 1 ค่ำ ขึ้น 1 ค่ำ เดือน 1 ครับ เป็นมื้อสันวันดี ให้เอฟซีจุดธูปขอพรราศีเจ้าของเด้อ ขอโชคขอลาภเจ้าของ ถ้าผู้ใดสิอันนี้จุดธูปกลางแจ้งก็มีอยู่ 16 ดอกกับ 32 คือ 32 นี่คือตัวของเราเอง 32 ประการ หรือว่า 16 ดอก ขอขมาฟ้าดิน ก็เฮาก็ขอพรนำเพิ่น อันนี้ฝากเอฟซีสู่ผู้สู่คนว่าให้ทำการขอโชคเอา ยามกลางวันจุดธูปกลางแจ้งขอพรให้เพิ่น สิ่งศักดิ์สิทธิ์เพิ่นลงมา มื้อนั้นเพิ่นสิมา เพิ่นสิมาเปลี่ยนโชค เปลี่ยนลาภ เปลี่ยนดวง เปลี่ยนอิหยัง เปลี่ยนอุปสรรคของโลกของเฮาต่างๆ ในจักรวาล คือว่ารอบจักรวาลท่านเปลี่ยน จากร้ายกลายเป็นดี จากดีกลายเป็นร้ายจั่งซี้ บัดนี้เฮาก็ขอพรเอาสิ่งไหนดีๆ ที่พ่อได้ฮู้ได้เรียนมาก็พ่อก็แนะนำทางเอฟซีไป หรือว่าถ้าเอฟซีคนไหนเขาเข้าใจเฮ็ดอะ เขาก็ฮู้จักอยู่เนาะ แม่นบ่ ผู้ไหนเขาเข้าใจทางศาสตร์เนาะ แม่นบ่ล่ะ เขาก็ฮู้จักอันนี้ นี่คือสิ่งที่ดีพ่อได้ฝากได้ฝังไว้ทางเอฟซีสู่ผู้สู่คน เพราะว่าตั้งแต่คนใกล้คนไกลเฮ็ดได้เบิด ขอพรจากเพิ่น แล้วก็พิจารณาเบิ่งว่าภายใน 3 เดือนมันสิเปลี่ยนบ่ เจ้าของก็สังเกตเบิ่งว่าเปลี่ยนทางที่ดีบ่ ถ้าเปลี่ยนทางที่ดี ก็โอเค ถ้ามันบ่เปลี่ยน ชีวิตยังรันทดอยู่คือเก่า ให้ขอใหม่ ให้เฮ็ดใหม่ ถือว่าเฮาเฮ็ดบ่ถูกต้อง ถ้าจะทำให้ถูกต้อง มีข้าวสารหยุบมือหนึ่ง เฮาหยิบเอาก็ได้เนี่ย สมมุติว่าอยู่ในถ้วยเนี่ย เฮาหยุบมือเนี่ย เขาเรียกว่าหยุบมือเนาะ หยุบเอาจังซี่เนาะ แม่นบ่ ได้หยุบมือหนึ่ง ดอกไม้คู่หนึ่ง เทียนคู่หนึ่ง เงิน 9 บาท ขุดหลุม หลุมก็บ่ต้องเฮ็ดลึกดอก ส่ำนี้ล่ะ ก็วางไว้ แล้วก็จุดธูปอธิษฐานบอก ขอขมาเจ้ากรรมนายเวรทุกสิ่งทุกอย่าง ขอขมาฟ้าดิน แม่นางธรณี ผู้เพิ่นให้เพิ่งพาอาศัย ผู้เพิ่นดูแล ขอพรจากเพิ่น ขอโชคขอลาภนำเพิ่น แต่ว่าเงิน 12 บาทนั่น เอ้ย เงิน 9 บาทนั่น อย่าสู่เอามาใช้เด้อ เอฟซี ซุคนก็ดี บอกไว้ว่าเอาไว้เลย เอาไว้ในนั่นล่ะ แล้วแต่เด็กน้อยไปเห็นไปเก็บเอาก็เรื่องของเขา อันนั้นน่ะ คือเอาไว้เลย มีเทียนคู่หนึ่ง ดอกไม้คู่หนึ่ง กับเงินเท่านั้นล่ะ วางไว้เลย ขอเพิ่นแล้วก็ปักธูป ถ้าบ่ 16 ดอกก็ 32 ประการ คือชีวิตของคนเรา นั่นล่ะ วันที่ 21 ที่พ่อบอกเดือนใด 21 วันที่ 21 เดือนนี้ครับ เดือนนี้สิถึง เดือนนี้สิถึงนี่ เดือนพฤศจิกานี่ ครับ พฤศจิกานี่ วันที่ 21 พฤศจิกานี่ บ่กี่มื้อ เพราะว่าขึ้นค่ำ 1 เดือน 1 ครับ ขึ้นค่ำ 1 เดือน 1 เป็นมื้อสันวันดี ผู้ใดเขาเฮ็ดอิหยังกับมื้อนั้นละราบรื่นทุกสิ่งทุกอย่าง วันที่ 21 เดือน 1 คือเดือนนี้ล่ะ เดือนพฤศจิกานี่ เดือน 1 ของบ้านเฮาแม่นบ่ล่ะ ครับ เดือนหลวงก็ยังอยู่พฤศจิกา นั่นล่ะ มันสิโยกย้ายก่อน ราศีปีนี้มันสิโยกย้ายก่อน ครับ ให้พากันเบิ่งเอา ค่ามีโชคมีลาภนำกัน คือในช่องของเฮานี่ ลางเทื่อเฮาก็เป็นจั่งใดล่ะ มันก็แทรกซ้อนมาด้วยแบบศาสตร์นำเนาะ แม่นบ่ อยากสิ่งไหนที่เอฟซีเพิ่นก็ลางคนเพิ่นก็โทรมาถามเป็นจั่งซั้นจั่งซี้ เฮาก็อยากอธิบายไปในคลิปจั่งซี้ล่ะ ว่าให้เพิ่นได้ ผู้เพิ่นฟัง ผู้เพิ่นเห็น ให้เพิ่นได้เบิ่งเอา ถ้าบ่เข้าใจก็ให้ติดต่อและโทรมาถามว่า เออ ใช้เฮ็ดแบบไหน แล้ววิธีสวด ถ้าผมบอกไปก็สิจำได้บ่ ถ้าจำได้ก็ให้จำเด้อ ว่านะโมสามจบ แล้วก็สวดว่า ปะโตเมตัง ปะระคิวินัง สุขโต จุติ กิตตะเมตะ นิพพานัง สุขโต จุติ นี่แหละครับ ส่ำนี่ล่ะ เกี่ยวกับอิหยังพ่อ คือขอขมาฟ้าดินทุกอย่าง คือขอกรรม ขอขมากรรม ขอขมากรรมจากตัวเฮา ขอขมากรรมคุณเทวดอกเทวดาทุกสิ่งทุกอย่างว่าซั่นเถาะ ที่เฮาได้ล่วงเกิน เออ สิ่งที่เฮาล่วงเกินเพิ่นมา บ่ว่าตั้งแต่เจ้ากรรมนายเวร บ่ว่าตั้งแต่เจ้าจายมพิบาลอีหยังก็แล้วแต่ละว่าซั่นเถาะไป คือบทนี้เพิ่นเป็นขอขมากรรม แต่ว่าคาถาบทนี้สิใช้ได้ 108 ถ้าเจ้าอยาก ผู้ใดว่าบ่เชื่อก็ลองเบิ่งเด้อครับ เขียนใส่ผ้าขาว บ่แม่นเขียนใส่กระดาษเด้ เขียนใส่ผ้าขาวคือผ้าเช็ดหน้าเฮานี่ สี่เหลี่ยม แต่ให้เขียนเป็นภาษาขอม ย้ำ คือเขียนเป็นภาษาขอมเท่านั้น ถึงจะเป็นคาถาศักดิ์สิทธิ์ แล้วก็สวดยัดให้ได้ 108 จบ เอาปกหัวย่างผ่าฝน ถ้าฝนเปียกแล้วมาถามผมได้ ถ้าคาถาจับแล้ว ผมเคยเฮ็ดมาแล้ว นั่งขอเลขอยู่นี่ สองคนนี่ฝนตกอย่างจังเลย พวกหมู่เขาเปียกเบิด ให้ผู้หนึ่งนั่งสวด ผู้หนึ่งนั่งขอเลข สาดแผ่นเดียวเนี่ยบ่เปียก เห็นคาตามาแล้ว ขนาดลมพายุมาแฮงๆ นี่สวด จากหนักกลายเป็นเบา หนีเบิด ตะเพิดเบิด คือคาถาโพธิบาทเพิ่นเอิ้น ของพระพุทธเจ้าเพิ่นเอาไว้ให้ ผู้ใดไปคิดค้นพ้อกับพ้อ อยู่แท่นพระลานหิน เพิ่นเขียนใส่หินไว้ ก้อนหินไว้ให้ คาถาบทนี่ คาถาโพธิบาทบทนี่ พ่อมีสมุดวาดเขียนบ่ เขียนเลขให้เอฟซีเบิ่งเนี่ย เขียนใส่กระดาษขาวๆ อยู่ข้างนอกครับ ไปเอามาแน่น้อง เออ น้องดุกดิกไปเอากระดาษมาแล้ว เดี๋ยวสิให้พ่อเขียนเลขให้ก่อนนะครับ เขียนเลขให้ ท่านผู้ชม ให้เบิ่งว่าเฮาตีกันว่า หั่น ฝันแรกนี่ ฝันแรก แม่น ฝันแรกของพ่อนี่จะแม่น นั่นแหละ สิ่งไหนเฮาที่ดีๆ พอได้ฮู้ได้เฮียนมา ก็ได้แนะนำให้บอกกันไว้จั่งซั้นล่ะ วิธีป้องกันกันโต คู่มื้อนี้โรคภัยไข้เจ็บ หรือว่าสิ่งไหนมันบ่อันนี้เข้ามาตลอดเนาะ แม่นบ่ แม่นครับ เออ บัดนี้ก็หันมาทางโชคทางลาภเฮาบาดนี้ นอกจากเฮาไปขอเจ้ากรรมนายเวรแล้วก็ขอโชคขอลาภนั่นตัวบัดนี้ เฮ็ดจั่งใดได้ เฮาก็อยู่แค่นี้เองเนาะ จักสิว่าจั่งใด เขียนให้ นะ เอาปากกานะ ไม่คิดว่าบ่เอามา อันนี้ปากกา นี่ในถาดนี่ เขียนออกบ่ล่ะลูก ออก อ๋อ ออก เออ สามตัวบน สองตัวล่าง ขอให้ โอ้ ออก คักอยู่ ตีไป ขอ ตีมา ออกมาตี เออ เนาะ แม่นมาก เออ อำพลก็ตีไปถึงตัวที่ว่าเลยเนาะ แม่น วันที่ 1 ธันวาเนาะ แม่น 1 ธันวานะครับ 1 ทค 1 ทค สุดท้ายแล้ว ใกล้สิสุดท้ายแล้วตัวนี้ 68 68 1 หยังก่อน 108 ตี 108 1 0 ฝันแรกห้ามพลาดนะครับ 8 ฝันแรกนะครับ เอาไปพิจารณาเอาเนาะ ครับ เอาไปพิจารณาเอา บัดนี้ก็เอา 85 เนาะ 85 58 ก็แล้วแต่เพิ่นเนาะ แม่นบ่ ให้เพิ่นไปกลับเอาเนาะ แม่น ให้เป็น ถ้าเป็นสองตัวนี่ 85 เนี่ย ครับ พ่อเขียนเบอร์โทรไว้ข้างล่างนะครับ เบอร์โทรพ่อ 0 9 3 0 8 7 8 8 7 9 โอ้ เขียนอย่างงามเลย เกือบสิบ่สุด เกือบสิบ่พอตัวนี้ ตัวหนังสือตัวน้อยแล้วก็ไปหาตัวใหญ่ โอ้ พี่น้องเอ้ย เลขอย่างงามเด้นี่ บ่แม่นว่า เลขงามแฮง บ่แม่นว่าสิบ่งามเด้เนาะ แม่นครับ เนี่ย ออกมาจังซี่ นี่คือเลขความฝันเป็นครั้งแรก ในคืนต่องวด ครับ ถ้ามีเปลี่ยนแปลงจังไหนก็คงไว้ให้อำพลเข้ามาสรุปเด้อ ได้ครับ ครับ สรุปเลขฝันว่า เอ๊ะ โค้งสุดท้ายเฮาว่าจังไหนก็คงจังว่ากัน คือจังงวดว่าหั่นเนาะ แม่นบ่ล่ะ แม่น งวดว่าหั่น โอ้ จังฝันเห็นองค์ท่านนายหลวงเนาะ ได้โทรไปถามเอฟซีเพิ่นว่าเพิ่นจักปี เพิ่นบอกว่า 73 ปี เพิ่นว่า โอ้ย เฮาก็บ่ได้นึกถึงเลขเลยบัดนี้ก็ ไอ้คนโทรมาถามก็จักถืกบ่ถืกก็ดี จังสิลืมไปเลยเหรอวะ บ่เป็นหยัง ตีตามโตเลย ตีตามโต ครับ เนี่ย โอเค ครับ หน่อยหนึ่ง เอฟซีขอมาหลายเนี่ยครับ ไอ้น้ำมันอันนี้ ไอ้น้ำว่าน 108 อันนี้น้ำมันว่าน 108 ไม่ใช่ว่าน้ำมันพายเด้อครับ ว่าน 108 เอฟซีเพิ่นเอามา น้องดุกดิกเอามาให้พ่อเบิ่งดูอยู่ นั่น นี่ครับ นี่ ที่ผมกรอกไว้ในขวดเนี่ย กรอกใส่ขวด เอาตะกร้า เอาตะกร้ามาเบิ่งดูน้องดุกดิก เออ ตะกร้าสีเขียวอยู่นั่น ที่พ่อกรอกไว้ เอฟซีสนใจก็ เอฟซีเพิ่นก็สนใจเพิ่นบูชาเพิ่นอันนี้ ชุดหนึ่งก็ให้เพิ่นบูชาไปชุดละ 300 ก็ 300 ก็ได้ ก็บ่ได้อิหยังดอกครับ ผมก็ให้เขาไปแบบว่ามันคือว่าค่าส่งแหน่ ค่ารถออกไปแหน่เนาะ แม่นบ่ล่ะ ธรรมดาเนี่ยครับ มีสีผึ้งกับน้ำมันว่าน เนี่ย สีผึ้ง ชัดอยู่เหรอวะเนาะ ชัดอยู่ เออ เนี่ย มีสีผึ้งขวด อันสีผึ้งนี่มีพุทธคุณยังไงพ่อลองอัน ไอ้ เอฟซีฟัง สีผึ้ง ไอ้อยู่ในนี่เป็นของมหานิยมหมดครับเนี่ย เอาไปค้าขายหรือว่าสิอิหยังก็แล้วแต่ครับ คือว่าในเมตตามหานิยมอยู่ที่นี่หมดเลย แล้วสารของเขาเนี่ย สารปรุงแต่งเนี่ย ที่กรอกลงไปที่ให้เห็นนั่นนี่ คือเป็นดอกไม้เบิดเลยครับ มีดอกไม้ ดอกว่าน เขาเอิ้นดอกว่าน ว่านอยู่นี่ว่าน 108 แต่ว่าใส่ลงไปนี่ มันก็อาจจะบ่ครบ 108 ดอก เพราะว่าตัวไหนมันอยู่อันนี้ เขาก็ตัดยัดใส่ยัดใส่ แต่ว่าดองอยู่ในโถเนี่ย ครบ 108 แล้วก็สวดยัดด้วยคาถา 108 คือกัน สีผึ้งเนี่ยก็คือกัน สีผึ้งเนี่ยทำจากผึ้งป่าเลยเด้ เอาผึ้งป่า บ่แม่นผึ้งที่เขาเฮ็ดมาในตลาดเด้ เอาผึ้งป่ามาหุง ทำพิธีหุง พุทธคุณตัวนี้ ทางเมตตามหานิยม หรือเรียกลูกค้า เรียกลูกค้าลูกขายเข้ามาบ้านมาเฮือน เรียกแขก เรียกผู้เรียกคน คือตัวนี้ ยามเฮาขายของ เฮาอีหยังอีหยังนี่นะ เฮาก็สีผึ้ง วนสามรอบ สีใส่ปากเฮานี่ เฮาสิไปเว้าไปจาไปอีหยัง เข้าหาเจ้าหานาย เข้าหาคนเล็กคนน้อย คนใหญ่ไม่สูง แต่ละคนแม่นบ่ล่ะ ให้เขามีความเมตตามหานิยมต่อเฮา ให้เขาอ่อน เฮาไปเว้าเอาของ เว้าอีคุยหยังก็สำเร็จ นี่แหละ ตัวนี้แหละ คือตัวนี้เป็นตัวคุย ตัวพาเว้า ตัวพาว่า เป็นสีผึ้งมหาเสน่ห์ เป็นสีผึ้งมหาเสน่ห์ เป็นมหานิยม ไอ้ตัวนี้ก็ตัวเดียวกัน ตัวเดียวกันก็เพียงแค่ว่าผิดอยู่แค่ไอ้สีผึ้ง เพราะว่าตัวนี้มันก็เป็นสารตั้งต้นตัวเดียวกัน ไอ้ตัวนี้มันบดนี่ เห็นบ่นี่ บด ตัวนี้มันไม่ได้บด อันนี้เขาเรียกว่าหยัง อันนี้เป็นน้ำหอม อันนี้ น้ำว่าน น้ำว่าน 108 ครับ อันนี้คือทุกคนเนี่ยเข้าใจ อย่าสิว่าน้ำมันพรายหนึ่ง น้ำมันตัวนี้ก็คือน้ำมันเก้ากลิ่นเนี่ย น้ำหอมน้ำมันเก้ากลิ่นนี่ สั่งซื้อมาจั่งซี้ แม่นว่านี่ นี่ขวดน้ำมันเก้ากลิ่น น้ำมันเก้ากลิ่นคือน้ำมันหอมครับ น้ำมันหอมเลย น้ำมันเก้ากลิ่น แล้วก็ไอ้ที่ใสๆเนี่ย เป็นน้ำมันแก้ว น้ำมันแก้ว ไม่ใช่น้ำมันงา น้ำมันแก้ว อันนี้ใส่น้ำมันแก้วครับ น้ำมันแก้วกับเก้ากลิ่นที่มาผสม แล้วก็มาสวดยัดบรรจุอยู่นี่ครับ ครับ ใส่ด้วยว่าน อย่าสู่เข้าใจว่าเป็นน้ำมันพราย เพราะว่าที่นี่ผมอยู่ในสายขาว ถ้าขนาดมนต์ดำเข้าบ้านผมยังเข้ายาก ถ้ามีของแปลกๆเข้ามาเนี่ย เอาอึกอักอึกอักเลยละ เอาบูชานี่ บูชาชุดเท่าไหร่ ชุดละ 300 ครับนี่ พร้อมส่งให้นี่ครับผม ถ้าผู้ไหนอยากได้ก็โทรมา แล้วก็ของจัง ผมก็สิได้ส่งไปให้ ผมก็จัดส่งไปให้ มื้อหนึ่งสองมื้อก็ถึง โดยมาก ลองไปใส่เบิ่งเนาะ ตอนนี้ปล่อยออกไปหลายแล้วเนี่ยครับ ประมาณ 20-30 ชุดแล้ว ครับ ก็เหลือบ่หลายดอกนี่ เหลืออยู่ประมาณ 10 กว่าชุดนี่แหละอยู่ในนี่ครับ เหลืออยู่ ได้อยู่ประมาณ 10 กว่าชุดยังอยู่นี่ บัดนี้ก็พู้นละ ของยังสิได้เริ่มต้นหุงใหม่อีก บัดนี้มันมีตอนนี้ คือว่ามันแฮงคักอีหลีนี่ มันเร็วอีหลีนี่ ตอนนี้ก็คือว่าเฮามีตัวนั้นมาเพิ่มนำ เส้น ไอ้ราก มันเป็นรากเป็นฝอยน่ะ คือว่าเส้น เขาเอิ้นว่าเส้นนางผมหอมน่ะ บ่แม่นว่าเส้นเครือเขาหลงเด้ เครือเขาหลงเนี่ยก็อยู่ในนี้แล้ว บัดนี้เส้นเครือแม่นางผมหอมอันนี้ อันนี้มันสิเป็นผม มันคล้ายผมเลยเด้ เพิ่นลด เกิดมาจากขี้ดินนี่ เป็นจังซี่เลยเด้ นี่เก็บใส่ซองยัดมานี่ นี่เก็บใส่ซองไว้นี่ เนี่ย เอามาผสมนี่ นี่ครับ เห็นบ่นี่ อำพลเห็นบ่ ชัดบ่ เห็นอยู่ นี่แหละครับ คือเส้นผมนี่ มันเกิดมาจากขี้ดินเนี่ย นี่ เห็นบ่นี่ เป็นเงา เป็นเงาอยู่เนี่ย เนี่ย นี่ที่เป็นเงาดำๆนี่เป็นเงาเด้ อันนี้ก็เป็นฝอยออกมาคือผมเนี่ย คือผมของโลนเนี่ย ปีหนึ่งเพิ่น ลางเทื่อก็บ่เกิดให้เห็นเด้ เนี่ย เข้าไปในบริเวณเพิ่นอยู่นี่ หลงหมดเลยเด้นี่ เฮ็ดอีหยังบ่ถืกเลยเด้ งง งมงวยเบิดเลยเด้นี่ เนี่ย ยิ่งหนัก หลงคักกว่าเครือเขาหลงอีกว่าเอาไป หนักเลยตัวนี้ เนี่ยล่ะ เขาเอิ้นว่าหลงอย่างคักเลยนี่ เนี่ย ตัวนี้ โอเคนะ ตัวนี้เป็นมนต์ขลังขนาด มนต์ขลังกว่าเก่าที่หาได้มานี่ อยากบูชาก็ติดต่ออาจารย์อ๊อดนะครับ ครับ 093087 88 89 ครับ นะครับ ติดต่ออาจารย์อ๊อดมา เอา ท้ายสุดนี่อวยพรอีกจักรอบแหน่พ่อ เอาเด้อ บาดนี้สาธุเด้อ เอฟซี สุผู้สุคน บาดนี้เฮ็ดจั่งใดบาดนี้ ขอให้เจริญเจริญเด้อ ให้ทำมาหากินเจริญรุ่งเรือง ความเจ็บจะได้ ความไข้จะมี สาธุ สาธุ